ప్రసిద్ధి నొందిన రాజులను హతము చేసినవాడా నీకు స్తోత్రము. కీర్తనలు 136 అధ్యాయము 18వ వచనం. గాడిద నోటిని తెరచినవాడా నీకు స్తోత్రము. సంఖ్యాకాండము 22వ అధ్యాయము 28వ వచనం. సూర్యుని గిబియోనులోను చంద్రుని అయ్యాలోను లోయలో నిలువజేసినవాడా నీకు స్తోత్రము. యెహోషువ 10వ అధ్యాయము 12వ వచనం. దేశ నివాసుల చెడుతనమును బట్టి నదులను అడవిగా మార్చువాడా నీకు స్తోత్రము. కీర్తనలు 107వ అధ్యాయము 33వ వచనం. నీటి బుగ్గలను ఎండిన నేలగా మార్చువాడా నీకు స్తోత్రము. కీర్తనలు 107వ అధ్యాయము 34వ వచనం. దేశ నివాసుల చెడుతనమును బట్టి సత్తువగల భూమిని చవిటి పర్రగా మార్చువాడా నీకు స్తోత్రము. కీర్తనలు 107వ అధ్యాయము 34వ వచనం. అరణ్యమును నీటి మడుగుగా మార్చువాడా నీకు స్తోత్రము. కీర్తనలు 107వ అధ్యాయము 35వ వచనం. బండను నీటి మడుగుగా మార్చువాడా నీకు స్తోత్రము. కీర్తనలు 114వ అధ్యాయము 8వ వచనం. చెకుముకి రాతి బండ నీటి ఊటలుగాను చేయువాడా నీకు స్తోత్రము. కీర్తనలు 114వ అధ్యాయము 8వ వచనం. ఎండిన నేలను నీటి ఊటల చోటుగా మార్చువాడా నీకు స్తోత్రము. కీర్తనలు 107వ అధ్యాయము 35వ వచనం. సంతులేని దానిని కుమారుల సంతోషం గల తల్లిగా చేయువాడా నీకు స్తోత్రము. కీర్తనలు 113వ అధ్యాయము 9వ వచనం. పాడైపోయిన స్థలములను కట్టువాడా నీకు స్తోత్రము. యెహెజ్కేలు 36వ అధ్యాయము 36వ వచనం. పాడైపోయిన స్థలములో చెట్లను నాటువాడా నీకు స్తోత్రము. యెహెజ్కేలు 36వ అధ్యాయము 36వ వచనం. తప్పిపోయిన దానిని వెదకువాడా నీకు స్తోత్రము. యెహెజ్కేలు 34వ అధ్యాయము 16వ వచనం.